ސޯޝަލް މީޑިއާއަށް ބަލާއިރު ފެނިގެންދަނީ ކަރަންޓީންގެ މުއްދަތާ ގުޅިގެން ދިވެހިންގެ ވިސްނުން ދެކަފިވެފައިވާ މަންޒަރު. ރާއްޖެއަށް އަންނަ ފަތުރުވެރިން ކަރަންޓީން ނުވެ އުޅުމުގެ ފުރުސަތު ލިބޭއިރު، އެ ފުރުސަތު ދިވެހިންނަށް ނުލިބެނީ ކީއްވެތޯ އެތައް ބަޔަކު ދަނީ ސުވާލު ކުރަމުން. އެ ސުވާލެއް ކުރިމަތި ކުރާ މިންވަރު ބޮޑުވެ، އެންމެ ފަހުން މި ފަހުން ހެލްތް އިމަޖެންސީ އޮޕަރޭޝަން ސެންޓަރު، އެޗްއީއޯސީ އިން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ޑޮކްޓަރ ނަޒްލާ މުސްތަފާ މިވަނީ، ކަރަންޓީން މުއްދަތު ކުރުކޮށް، ރަށްރަށުގެ ރައްޔިތުންގެ ހައްގަށް އުނިކަން އަންނަ ފަދަ ކަމެއް ކުރެވެން ނެތްކަމަށް ވިދާޅުވެ، އެ މުއްދަތު ކުރުކުރެވެން ނެތް ސަބަބުވެސް ހާމަކުރައްވާފަ. ވަރަށް ގިނަ ބޭފުޅުން އެބަ ސުވާލު ކުރޭ މި ކަރަންޓީން މުއްދަތާ ބެހޭ ގޮތުން. ދެން ދިރާސާތަކުން ދައްކާ ގޮތުގަ މިސާލަކަށް 5 ދުވަހު ކަރަންޓީން ކޮށްފިއްޔާމުން ގާތްގަނޑަކަށް 5% މީހުން ދެނެގަނެވޭނެ. އޭގެ މާނަޔަކީ 100 މީހުން ޕޮޒިޓިވް ވާއިރު، 45 މީހުން ނޭނގި ދޫވެގެން ދާނެ، ޕޮޒިޓިވް ވެދާނެ ފުރުސަތު އޮތް ހައި ރިސްކް 45 މީހުން ދޫވެގެން ދާނެ. ފަސްވަނަ ދުވަހު އެމީހުން ދޫކޮށްލާނަމަ ޓެސްޓު ހަދާފަ. ހަތްވަނަ ދުވަހު ޓެސްޓު ހަދާފަ ދޫކޮށްލާނަމަ، 80% މި ދެނެގަނެވެނީ. އޭގެ މާނަޔަކީ 100އަކުން 20 މީހުން ދޫވެގެން އެބަދޭ ނޭނގި. ދެން 11 ވަނަ ދުވަހު ޓެސްޓު ހަދަންޏާމުން 97% ދެނެގަނެވޭ. އޭގެ މާނަޔަކީ 100އަކުން ތިން މީހުން ދޫވެގެން އެބަދޭ. ދެން 14 ދުވަހު އަޅުގަނޑު މިހާރު މި ހަދާ ގޮތުން ހަދައިފިނަމަ 99% އެބަ އަނެއް ކަވަރ ކުރެވޭ. އޭގެ މާނަޔަކީ ގާތްގަނޑަކަށް އެކަކު ނޭނގި ހިނގައިދާނެ. ދެން އެހެމަ އަސްލު ބަލާ ބެލުމަށް 14 ދުވަހަކީ ވަރަށް ފުރިހަމަ އަނެއް މުއްދަތެއް. އެއީ އަޅުގަނޑުމެން މިހާތަނަށް ވެސް ހަމަ އެންމެ ރަނގަޅަށް ކޮންޓްރޯލް ކޮށްފައިވާ ޗައިނާ، ނިއުޒިލެންޑް، އޮސްޓްރޭލިއާ، ކޮރެއާ، ސިންގަޕޯ، މެލޭޝިއާ، މި ހުރިހާ ތަނެއްގެ 14 ދުވަސް މި ބަލަނީ. ދެން ބައެއް ތަންތާގަ ދުވަސް ކުރުކޮށްފަ ހުރީ، އެއީ އެމީހުންނަށް ގިނަ އެއްކަލަ ކޮމްޕްލައި ނުކުރާތީ. 14 ދުވަހަށް ބައެއް ފަހަރު ކޮމްޕްލައި ނުކުރާތީވެ އެމީހުން ކުރުކޮށްފާނެ. ޕްލަސް އެތަންތާގެސް އެބަ ވަރަށް ބޮޑަށް މެޝަރސް. މިސާލަކަށް ޔޫކޭގެސް މާސްކް އެޅުމާ މި ހުރިހާ މެޝަރސްއެއް އޮތީ. އަޅުގަނޑު މިސާލަކަށް އަޅުގަނޑުމެންގެ ރަށްތަކަކީ އެންމެ މާސްކް އަޅާނެ ވެސް ނޫން އުޅެނީކީ. މިސާލަކަށް ވަރަށް ބައެއް މީހުން ބުނޭ ފުރަބަންދު ކުޑަކުރާށޭ. އޭގެ މާނަޔަކީ 7 ދުވަހަށް ކުޑަކުރީމަ 100އަކުން 20 މީހުން ގެއްލިގެން ދާނެ. ދެން އިނގިލައްވާނެ އެކަކުގެ ފަރާތުން ތިން މީހުންނަށް ދިޔުން. އަނެއްކާ އެ ތިން މީހުންގެ ކޮންމެ ތިން ގުނަ ތިން ގުނަ ވަމުން ގޮއްސަ އަޅުގަނޑުމެން އިނގޭއިރު މުޅި ރަށުގަ އައުޓްބްރޭކެއް ފެތުރިގެން ދާނެ. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަންޖެހޭ އަޅުގަނޑުމެންގެ އަތޮޅުތަކުގެ ސިއްހީ ނިޒާމު ހުރި ހާލަތު. އެހެމަ މިގޮތަށް ދާ އައުޓްބްރޭކެއް ޑިޓެކްޓް ނުވެ ދާއިރު، އެއަށް އަޅުގަނޑުމެން ބަލަނީ ހަމަ ފަރުވާ ދެވޭނެ ފެންވަރު ނެތްކަމަށް. އެހެމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އަތޮޅުތެރެ ރައްކާތެރިކުރުމަށްޓަކާ މުހިއްމު އަޅުގަނޑުމެންނަށް ހަމަ ވެވެން އޮތް އެންމެ ބޮޑަށް މަސައްކަތް ކުރުން. ދެން މިސާލަކަށް މާލޭގަ ގިނަ ދުވަސްވީ މާލޭން ދާ ބޭފުޅުން ބޭނުންވެދާނެ ފަސޭހައިން ރަށަށް ދާން. އެކަމު އަތޮޅުތެރޭ މީހުންގެ ވެސް ހައްގުތަކެއް އެބައޮތް އެމީހުންނަށް ރައްކާތެރިކަން ލިއްބައިދޭނެ ގޮތެއް އަޅުގަނޑުމެން ޖެހޭނެ ހަމަ އެމީހުންނަށް އެންމެ ބޮޑަށް ރައްކާތެރިކަން ދިނުން. އެއީ އެތާގަ މާލެހާ މި ހެލްތް ކެޕޭސިޓީ ރަނގަޅެއް ނޫން. މިވަގުތު ވެސް ކޮވިޑް، ނޮން ކޮވިޑް ކެއާ ވެސް ހަމަ ކިރިޔާ ދެވެނީ. އެ މާލެ ބަންދުވީމަ ވަރަށް ގިނަ އަތޮޅު ހޮސްޕިޓަލްތައް ހަމަ ބާރުވެފަ ވަނީ. އެހެމަ މިގޮތަށް ދަމުން ދާއިރު އަދި އެތަނަށް ކޮވިޑް ކޭސްތަކެއް އައިސްޔާ ވަރަށް އުނދަގޫވާނެ. މީގެ އިތުރުން އަޅުގަނޑު ވަރަށް ބަލަންޖެހޭ އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް ވެކްސިން ރޯލް އައުޓް ވާނެކަން. ދެން ވެކްސިންގެ ކަންތައްގަސް ހަމަ އުޅެންޖެހޭނެ އެއްބައެއް. ޕަބްލިކް ހެލްތް މީހުން މިއުޅެނީ ހުރިހާ ކަމެއްގަ. އައުޓްބްރޭކެއް މިސާލަކަށް ހިސާބެއްގަ ގޮއްސިޔާވެސް ހަމަ ޕަބްލިކް ހެލްތް މީހުން ދާނީ. ވެކްސިންއަށް ވެސް އެބަޔަކު އުޅެންޖެހޭނެ. އެހެމަ އަޅުގަނޑުމެން ރަނގަޅަށް ވެކްސިން ރޯލް އައުޓް ކުރަން ވެސް އުނދަގޫވާނެ އިތުރު އަނެއް އައުޓްބްރޭކަކަށް އަޅާލަން ޖެހިއްޖެ. އެހެމަ މިވަގުތު އަސްލު ކެތްކޮށްލުން ހަމަ ވަރަށް މުހިއްމު ކަމަށް ފާހަގަވަނީ. ކޮންމެއަކަސް ދިވެހިން މިކަން ގަބޫލުކުރާކަށް ތައްޔާރެއް ނޫން. މި ރާއްޖޭގެ ރީތިކަން ދެކިލާ ޗުއްޓީ ހޭދަކޮށްލަން ކޮންމެ ދުވަހަކު އެތައް ފަތުރުވެރިންނެއް އެ އަންނަނީ 72 ގަޑިއިރު ނުވާ ނެގެޓިވް ޕީސީއާރް ޓެސްޓެއް ހަދާ ނެގެޓިވް ވެގެން. މިގޮތަށް ގެސްޓް ހައުސްއަކަށް އައުމަށްފަހު އެ ރަށެއްގެ ފިހާރަތަކާ، ރެސްޓޯރެންޓްތަކާ، ދަތުރުތައް ގޮސް ހަދާކަށްވެސް މި މީހުންނަކަށް މަނައެއް ނޫން. މާސްކް އެޅުން މަޖުބޫރުކޮށް، ރަށްރަށުގެ ގެސްޓް ހައުސްތައް ހުޅުވާލިއިރު، މި މީހުންނަށް ބަލާއިރު، މިގޮތަށް އައިސް ތިބި ބައެއް މީހުން ވެސް ޕޮޒިޓިވް ވެފަ އެބަހުރި. އެގޮތަށް ޕޮޒިޓިވް ވުމާއެކު، ކޮންޓެކްޓް ޓްރޭސިންގެ މަސައްކަތްވެސް ރަށުގަ ކުރެވި، ހަމަ ބައެއް މީހުން ބައްޔަށް ހުށަހެޅުމުގެ ފުރުސަތުވެސް އޮތް. ފަތުރުވެރިންނަށް މި ފުރުސަތު އޮތްއިރު، މިކަހަލަ ފުރުސަތެއްވެސް ނެތީ މި ގައުމުގެ ނިކަމެތި ރައްޔިތުންނަށް. އަޅުގަނޑުމެން ފަދަ ރައްޔިތުން ރަށަކަށް ދާނަމަ، 14 ދުވަހުގެ މުއްދަތަކަށް ކަރަންޓީން ވާންޖެހޭ. ހަމަ އެއްވެސް ލުޔެއް ނެތް. އަދި ލުޔެއް ދިނުމުގެ ވިސްނުން ވެސް ނުގެންގުޅޭ. ހަމަ 14 ދުވަހުގެ ކަރަންޓީންގެ މުއްދަތެއް ހަމަކުރަން ޖެހިފައިވާއިރު، އުފެދޭ ސުވާލަކީ، ފަތުރުވެރިންނަށް ވަކިން ހާއްސަކޮށް، ގެސްޓް ހައުސްތަކަށް އަންނަ ފަތުރުވެރިންނަށް ނެގެޓިވް ޕީސީއާރް ޓެސްޓަކާއެކު ކަރަންޓީން ވާން ނުޖެހޭއިރު، ހަމަ މި ފުރުސަތު ދިވެހިންނަށް ނުދެވިގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ ފަތުރުވެރިންނަށް ބަލާއިރު، އެމީހުން ރާއްޖޭގަ މިފަދަ ޓެސްޓެއް ހަދާނަމަ، އަގެއް ނަގަމުން އަންނައިރު، ދިވެހިންނަށް މި ފުރުސަތު ނުދެވިގެން މިއުޅެނީ، އަގެއް ނަގާ މިކަން ކުރަން ނުކެރިގެންތޯ ވެސް މިއީ ހަމަ އަހަރެންގެ ހިތަށް އަންނަ ސުވާލެއް. މީގެ ކުރީގެ ޝަކުވާތަކަށް ބަލާއިރު، އަގެއް ނަގާނަމަ، އެ ކަމުގަ ޝަކުވާތަކެއް ހުރެދާނެ. އެކަމަކު، އަގެއް ނަގައިގެން ވެސް މި ފުރުސަތު ދިވެހިންނަށް ދޭންޖެހޭ ކަމަށް ގަބޫލު ކުރެވޭ. އޭރުން އެ އަގު ދީގެން ވެސް ކަރަންޓީން ނުވެ ރަށްރަށަށް ދާން ބޭނުން ނަމަ، އެ ބަޔަކު އެގޮތަކަށް ދާނެ. ކޮވިޑާއެކު މީގެ ކުރިން މާލެ ހިމެނޭ ގޮތަށް ރަށްރަށުގެ މީހުން ވަރަށް ހާލުގަ އުޅެފަ އެބަހުރި. ސިއްހީ ހިދުމަތް ހޯދަން ރަށްރަށަށް ނޭރި، އެތައް އަންހެނެއްގެ ބަނޑަށް ދަރި މަރުވެގެން ދިޔައީ ވެސް ހަމަ އެ ފިޔަވަޅުތަކާއެކު. އޭރު އެ ރައްޔިތުންގެ ނުގެއްލުނު ހައްގެއް ވަކި މިއަދު ކަރަންޓީންގެ މުއްދަތު ކުރުކުރުމާއެކު ގެއްލޭނެ ކަމަށް ގަބޫލު ކުރާ ސަބަބު ހަމަ އަހަރެންގެ ވިސްނުމަކަށް ނާދޭ. ދިވެހިރާއްޖެއަކީ އޭޝިއާ ސަރަހައްދުގަ ވެސް އެންމެ ޖީޑީޕީގެ ގޮތުން މުއްސަނދި ގައުމަށް ވާއިރު، ދިވެހިރާއްޖޭގަ އެތައް ބައިވަރު އާއިލާތަކެއް ހާލުގަ ޖެހިފަ ވަނީ ވެސް މި ރިސޯސަސްތައް ހަމަހަމަ ގޮތުގަ ރައްޔިތުންގެ މެދުގަ ބަހާނުލެވޭތީ. މިފަދަ ތަފާތު ކުރުންތައް ގެންގުޅުމަކީ ގައުމެއް ކުރިއަރާ ދިއުމަށް ހުރަސްއެޅޭނެ ކަމެއް. މިސާލަކަށް، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ހިނގައިގަތުމަށް ދިވެހިންނަށް ވެސް ފަސޭހަކަމާއެކު އެއްތަނުން އަނެއްތަނަށް އަލުން ދަތުރުކުރެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެހެން އެބަޖެހޭ. ޕީސީއާރް ޓެސްޓް ހަދައިގެން ފަތުރުވެރިންނަށް އެމީހުންގެ ބޭނުންތަކަށް ދަތުރުކުރެވޭނަމަ، ދިވެހިންނަށް އެ އިންތިޒާމު އެ ލުއިފަސޭހަކަމާއެކު އޮންނަންޖެހޭ. މި ދެންނެވި ފަސޭހަ ގޮތް ދިވެހިންނަށް ހޯދައިދިނުމުގެ ބަދަލުގަ މި ފެންނަނީ ވީގޮތަކުން ޖެއްސުމެއް އޮތިއްޔާ ދިވެހިންނަށް ކޮށްލެވޭތޯ. ކޮވިޑް 19ގެ ބަލިމަޑުކަމުގެ ނަމުގަ ބަޔަކު ޕާޓީކޮށް ވައްކަން ކޮށްލަން ގެނައި ފުރަބަންދުގަ ވެސް 11 ހާހަކަށް ދިވެހި ރައްޔިތުން މާލޭގަ ހާލުގަ ޖެހުން. އެހެން ނަމަވެސް އެ މީހުން މަގުމަތިވެ، ގޭކުލި ނުދެއްކި ކާނޭ ބޯނޭ ގޮތެއް ނެތް އިރުވެސް، އެޗްޕީއޭއިން މާބޮޑު ފަރުވާލެއް އެކަމަށް ނުދީ ބަޔަކު ގަނަތެޅުވި. މީޑިއާއިން ސުވާލު ކުރުމުން ވެސް ދޭން ބޭނުން ޖަވާބެއް ދެމުން ގެންދިޔަ. ދޭން ބޭނުން ނުވާ ސުވާލަކަށް ޖަވާބު ދޭ ތަނެއް ނުފެނޭ. އަހަރެންގެ ނަޒަރުގަ ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތުގަ ކޮންމެ ކަމެއް ކުރިޔަސް އެ ހާލަތުގެ މަސްދަރު އޮޅޭ ގޮތަށް އެޗްޕީއޭއިން ވެސް އަދި ދިވެހި ދައުލަތުން ވެސް އަމަލުކޮށްގެން ނުވާނެ. ދިވެހިރާއްޖޭގަ އެންމެ ފުރަތަމަ އިސްކަން ދޭންޖެހޭނީ ދިވެހިންނަށް. އެންމެ ލުއިގޮތްވެސް އޮންނަން ވާނީ ދިވެހިންނަށް.